헨젤과 그레텔 1. 내 말대로 합시다, 여보. 그런 말 마시오. 아무리 배가 고프기로서니 어떻게 아이들을 버린단 말이에요. 그렇다고 다 같이 굶어 죽을 수는 없잖아요. 내일이에요. 내일 숲에다 애들을 두고 옵시다. 아니 그래도 이 사람이 어떡해, 오빠. 새엄마가 우리를 버릴 거래. 괜찮아. 무슨 방법이 있을 거야. 아, 그렇게 하면 되겠다. 어? 너희들은 여기서 놀고 있으렴. 우린 근처에서 나무를 할 테니. 배고프거든. 거기 바구니에 있는 빵을 먹고 있거라. 아빠. 네. 그레텔. 오빠. 오는 동안 조약돌을 떨어뜨렸으니까 달빛에 반짝이는 조약돌만 따라가면 돼. 구름이 얼른 거쳐야 할 텐데. 와, 달이다. 봐, 내가 떨어뜨려 놓은 조약돌이야. 와! 자, 어서 가자. 어쩔 수 없었어요. 어느 마음씨 좋은 분이 거뒀을 거라고 생각합시다, 여보. 아빠! 헨젤, 그레텔. 얘들아, 미안하다. 미안해. 아빠! 잘 왔다. 너희들을 깜빡하고 그냥 왔지 뭐니? 얘들이 어떻게 찾아왔지? 제법 머리를 썼군. 자자, 얘들아. 아빠 피곤하시니까 어서 가서 그만 자거라. 내일 다시 나무를 하러 가는 거예요. 이번엔 더 깊은 숲으로요. 여보. 어떡해, 오빠. 내일 또 우릴 버릴 건가 봐. 걱정 마. 또 조약돌을 주면 되니까. 주무시나 보다. 얼른 나가서 조약돌을 주워올게. 잠겼어, 오빠? 창문으로 나가야겠어. 자, 이럴 수가. 오빠, 어떡해. 괜찮아. 괜찮을 거야. 배고프면 아까 준 빵 먹고. 자, 갑시다. 얼른요. 못난 아비를 용서하렴. 미안해. 이상하다. 빵 조각이 있을 텐데. 오빠. 빵 조각이 없어. 분명 조금씩 떨어뜨리면서 왔는데. 저기 봐, 오빠. 이럴 수가. 우리 집에 못 가, 오빠. 괜찮아. 갈 수 있을 거야. 영영, 집에 못 가면 어떡해, 오빠. 우와, 예쁜 새다.
정말? 어디가 예쁜 새야? 그레텔! 그레텔! 어디서 맛있는 냄새 나지 않아, 오빠? 맛있는 냄새? 정말? 이 근처 같아. 오빠, 저것 좀 봐. 우와! 과자집이다. 헨젤과 그레텔은 무사히 집으로 돌아갈 수 있을까요? 헨젤과 그레텔 2부를 기대해 주세요.